จื่นจ้อยโสมนัสสา นางปุษวรรณา กี่หลายหลับบ่ได้ตังคืน ใจ๋เมาวืนบ่ตังนอน แล้วนั่งหลายตี้ต่อเต้าหลายตี้ เสียงขอดต๋าวันสอดโพดมาก็มี วันนั้นแลนา เนติตัง กิริยา สังวรรณนาวิเศษ จากห้องเหตุจากเขบหัวแสง ผูกตวนสี่ก็บังคมสมเร็จสละเด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาต้านตังหลายได้สดับฮับฟังพระสัทธรรมเตสนา จากเขบหัวแสงผูกตวนสี่ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ธรรมผูกนี้นี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงศีลเนาะ หัวใจ๋ความสำคัญของธรรมผูกนี้ก็คือศีล ถ้าเฮามีศีลนี่ ศรัทธาญาติโยม ก็จะได้เป๋นเกราะแก้วข่ายคำมาปกงำฮักษาเฮาต้านตังหลาย หื้อได้อยู่ดีมีสุข ศีลนี่แป๋ว่าปกติ ศรัทธาญาติโยม ถ้าเฮาต้านตังหลายอยากจะเป๋นคนปกติก็ต้องหื้อมีศีล ถ้าเฮาบ่มีศีลนี่ เฮาก็บ่ใจ้เป๋นคนปกติ สีเลนะสุขติงยันติ เมื่อมีศีลแล้วย่อมปาเฮาไปสู่หนตางตี้ดี คือได้ไปเกิดเป๋นเตวบุตรเตวดา ไปเกิดเป๋นสิ่งตี้ดีตี้งาม จะล่วงสุดมาก็มาเกิดเป๋นคน ก็เป๋นคนตี้เป๋นคนดี ครบ 32 ประก๋าน ก็ว่าเฮามีศีล สีเลนะโภคสัมปทา เมื่อมีศีลแล้วย่อมหื้อเกิดโภคทรัพย์ เหมือนกับเศรษฐีบอกหื้อนางปุษวรรณานั่นน่ะ ว่าถ้าใค่หื้อมีทรัพย์สินสมบัติก็คือหมั่นฮักษาศีลนี่แหละ ศรัทธาญาติโยม เพราะฉะนั้นนี่ ป้อเศรษฐีก็สอนหื้อนางปุษวรรณา นางปุษวรรณาก็ได้มาอู้กับสามีกาว่าหื้อมีศีล เจ้าสามีกาซึ่งเป๋นนายพรานก็เลยบอกว่า จะลองฮักษาศีลผ่อ 3 ปี๋ ถ้าหากว่า 3 ปี๋นี้เฮาได้อยู่ดีมีสุข เฮาได้มีเงินมีคำขึ้นมานี่ ก็ถือว่าดี แต่ว่า 3 ปี๋บ่ได้มีเงินมีคำมา ก็จะเอาศีลนี่ขว้างเหีย จะบ่ฮักษาแล้ว นี่ อันนี้ก็ถือว่ามีศีล ถ้าเฮามีศีลนี่ เฮาก็มีโภคทรัพย์ ศรัทธาญาติโยม สีลธนังเนาะ มีทรัพย์ก็คือศีล มีศีลก็เป๋นทรัพย์ ก๋านได้ฮักษาศีลนี่ เฮาก็จะได้มีเงินมีคำ เพราะเฮามีโภคทรัพย์ สีเลนะนิพพุติงยันติ เมื่อมีศีลแล้ว ย่อมปาเฮาต้านตังหลาย ละจากโลกนี้ไป ย่อมเข้าสู่พระนิพพาน เพราะฉะนั้น ศรัทธาญาติโยมเฮาต้านตังหลายก็ควรตี้จะมีศีลเนาะ ศีลเป๋นตี้จั้งตี้เปิ้งแก่เฮาต้านตังหลาย อย่างน้อยก็คือมีศีลห้า ใผปฏิบัติศีลแปดได้ก็ปฏิบัติ ใผสมาทานอุโบสถศีลได้ก็สมาทานเนาะ ต๋ามตี้เฮาต้านตังหลายจักได้ฮักษา หื้อได้หมั่นพินิจพิจารณา ศรัทธาญาติโยมต้านตังหลายเนาะ หมั่นพินิจพิจารณาไปต๋ามดังเฮาต้านตังหลายได้ตั้งอกตั้งใจ๋ตี้จะฮักษาศีลเนาะ แต่ว่าศรัทธาญาติโยมต้านตังหลายตี้ฟังวิทยุอยู่นี่ อาตมาก็เจื้อแน่นอนว่าศรัทธาญาติโยมมีศีลแน่นอนเนาะ เป๋นคนตี้มีศีลอยู่แน่นอน เอาละ มาเหลียวผ่อเวลา ต๋อนนี้ก็ตี 4 กับ 48 นาที จะเปิดสายเนาะ จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้โทรมาอู้ โทรมาจ๋า โทรมา ว่าอยู่ตางใด เป๋นจาใดเนาะ ชัดเจนก่อ ฝนตกก่อ กาว่าจาใด ศรัทธาญาติโยมก็โทรมาได้เน่อ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตางใดก็โทรมาได้เลยเน่อ โทรมาได้เลย ตี้เบอร์โทรศัพท์ 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เด้อ ธรรมะพระเจ้าวันนี้ โอ้ ฟังแล้วเข้าอกเข้าใจ๋ดีเจ้า ชัดเจนดีเนาะ ตางลำปาง เจ้า ชัดเจนดีเจ้า วัดบรรพตเจ้า ฝนตกก่อท่านพระครูเจ้า เออ ยั้งไปแล้ว เฮ้อ แต่กี้นี่ตกมาจัดหนักจัดหลาย บัดนี้ยั้งไปแล้ว เจ้า บ้านแม่ก็อันยั้งไปแล้วเจ้า อ๋อ ดีแล้ว ดีแล้ว จุ่มเย็นดีเนาะ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋ ไหว้สาเจ้า สาธุ สาธุ โอ้ ฝนตกนี่ก็ดีไป ศรัทธาญาติโยมต้านตังหลายเนาะ หมอกควันก็ได้จ๋างไป โอ้ หลังๆ มานี่นี่ ไฟไหม้ป่าไหม้ดอยนักเข้านักเข้านี่ โอ้ มันตึงเป๋นสาบควัน มันตึงเป๋นมัวเป๋นฟาง ตกมานี่คงจะดีละเนาะ อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า วันนี้บ่ค่อยชัดเจนเนี่ย หายๆ ดับๆ หายๆ เออ น่าจะเป๋นแต่อินเทอร์เน็ตกะฮู้น่ะ เจ้า ฝนตกก่อท่าน เออ ตกอยู่ แต่ยั้งไปแล้ว เจ้า ยั้งแล้ว เดี๋ยวโยมแม่จะไปวัด เออ วันนี้วันพระวันศีลเนาะ เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า จังหวัดฝนตกอะ เอิ้นฝน โอ้ ฝนตกจัดหนักหนาเมื่อเจ๊านี่นะ ตะวาก็ตก วันนี้ก็เจ๊านี่ก็ตกนะ แค่ยังบ่มีน้องบัก โอ้ ตะปูนบ่มีกะ เจ้า บ่ไหวแต่วันนี้จะได้สมุย นั่นเนาะ ถ้าจะไหลไปตะปูนแล้วกะ ฮะ เจ้า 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 สาธุ ชัดเจนดีเจ้า บุญฮักษา เจ้า ไหว้สาเจ้า 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด อ้าว โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เลยเนาะ ศรัทธาญาติโยม อยู่ตี้ไหนตังใดก็โทรเข้ามาได้ ต๋อนนี้ก็เวล่ำเวลาก็เหลือน้อยลงไปแล้วเนาะ เหลือเวลาก็ไหลลงไป ไหลลงไปเรื่อยๆ อะ ศรัทธาญาติโยมต้านตังหลาย ก็เหมือนกับจีวิตคนเฮาเนี่ยกั๋นเนาะ ล่วงไป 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 เออ มันเอาปิ๊กคืนมาบ่ได้เนาะ เวล่ำเวลานี่ ศรัทธาญาติโยม ปิ๊กคืนมาบ่ได้ มันล่วงไป ล่วงไปติ๊กๆ อะเนาะ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านดงป่าซางเจ้า ดงป่าซาง นี่ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า ฟังแต่เจ๊าละเนาะ เจ้า ฟังแต่เจ๊าละเจ้า ฝนตกต้าน เอา ฝนตกกะ เจ้า ยั้งละกะ ก้าหายั้งนี่ โอ้ ก่ำลังก้าหายั้งนี่ เจ้า ฟังอยู่นะต้านเน่อ สาธุโมทนา เจ้า ไหว้สาธุเจ้า บุญฮักษา บ้านดงป่าซางเนี่ย สันป่าตอง ถ้าจะฮาเดียวกั๋นในนี่เนาะ เออ จะไหลลุกตางปู๊นมา ถ้าจะฮาเดียวกั๋นเนี่ย อ้าว ศรัทธาญาติโยมต้านตังหลายก็โทรเข้ามาได้เนาะ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อยู่ตี้ไหนตังใด อ้าว โทรมาได้เลย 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 086 587 8177 086 587 8177 อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้า จากตี้ไหนตังใด ดอยน้อยเนี่ยเจ้า ดอยน้อย ดอยหล่อ อ้าว ดอยน้อย ดอยหล่อ เจ้า เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ครับ สาธุครับ จากตี้ไหนตังใด เจริญปอน ครับ อันห้างฉัตรลำปางครับ ห้างฉัตรลำปาง ชัดเจนดีเนาะ ครับ ชัดเจนดีครับผม ครับผม เข้าใจ๋ดีครับ เข้าใจ๋ดีก็ฟังกั๋นไปเรื่อยๆ เน่อ ครับผม ครับผม สาธุ สาธุครับผม ครับผม อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู แม่ผางหยุดเน่อ จากลำปางเจ้า บ้านไร่นาน้อย แม่น้อยอุตุดีเจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุโมทนา เจ้า เจ้า สาธุ แม่เป๋นก๋ำลังใจ๋ต้านพระครูเน่อ บุญฮักษา สาธุ สาธุเจ้า สาธุ เวล่ำเวลาก็ไล่หลังมานี่แล้ว ศรัทธาญาติโยมก็จะขอยกหูก่อนเน่อ ขอยกหูก่อน ขอยกหูก่อน ขอยกหูไว้ก่อนเนาะ วันนี้มีอยู่เจ็ดสาย ก็มีแม่พิสมัย นางแล ลำปาง แม่สีทอน มีแม่สมบูรณ์ ไร่ศิลาทอง สายตี้สี่จากบ้านดงป่าซาง สายตี้ห้าจากบ้านดอยน้อย อำเภอดอยหล่อ สายตี้หกจากโยมป้อห้างฉัตรลำปาง สายตี้เจ็ดจากแม่น้อยอุตุดี บ้านไร่นาน้อย วันนี้มีอยู่เจ็ดสาย ลำปางนี่วันนี้หนาแน่นเน่อ ตางลำปาง ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายทุกท่านตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ตลอดเถิงเข้ามารับชมรับฟังแสดงความคิดเห็นในไลฟ์สดตางเฟซบุ๊กก็ดี ก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนเนาะ วันนี้จะขอนำเอารายก๋านได้ลาจากศรัทธาไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน ขอ